Hi, I am Yannis Bolanos, CrossFit Thessaloniki, affiliate. My judge, Thanasis Kostopoulos. Measure the... Αργά. Πάρτε κάτω εσύ. Θα το λίγο ακόμα. 3 meter wall ball shot. Κράτα. Οκ. 3 meter. 9 kilo wall ball. 20 kilo bar. 20 kilo plate. 20 kilo plate. 5 kilo plate. 2.5 kilo plate. 20 kilo bar, 20 kilo plate, 20 kilo plate, 5 kilo plate, 2.5 kilo plate. Okay. Σάκε, να φαίνεται ο χρόνος. Να φαίνεται ο χρόνος. Σιγά τσακί. Δύο μισά κιλό, όχι 5 κιλό. Δεν είναι 5 κιλό. Δεν θέλω να μην κάνω μια σφίγη. Και κάτσε. Χρόνος, 6,5 λεπτά είσαι. Πόσο? 6,5.
Σάκη, να δεις λίγο πώς φαίνεται. Μην περάσουμε. Σάκη. Φαίνεται ο χρόνος, φαίνεται τέτοιο, απλά δεν φαίνεται τότε και τα κιλά από εδώ. Χρόνος, 4 λεπτά είσαι γίνεται. Πάμε. Πάμε μια βαθιά ανάσα. Έλεια από την μάνα. Πάμε τώρα. Έχεις πολύ ακόμα. Πάμε. Πάμε αγόρι, πάμε, σήκω. Πάμε, πες καλά. Άιντε! Μείνε, μπράβο. Μπράβο. Άισε. Δεν θα βάλουμε καφέ 10. όχι. Πόσο έχω? 5,5. Πες. Να πάω εκεί να φανούν τα κιλά ή όχι? Όχι, τελείωσε. Να φέρετε έργο να φανούμε. Είναι αντιπάρα λίγο. Μη. Να φαίνεται ο χρόνος σου. Φαίνεται τα κιλά. Φύγε. Πάμε. 5,50. Άντε, Μόνο, 75 μας φτάσει. πόσο? 75. Πάμε. Μπες. Πάμε γεια. 76. 77. 78. Πατήστε πάλι. 79. Πιο χαμηλά. 80. 81. 82. 83. 84. 85. 86. 87. 88. 89. 90. Πάμε. 91. 92. Πάμε να λύσει. 93. Πάμε κάψου το. 94. 95. 96. 97. Πάμε. 98. 99. 100. 650. Πόσο? 650. 7 λεπτά. Περίμενε. 100 είσαι, εντάξει. 100 δεν είμαστε. Πάμε. 101. 102. 103. 104. Πάμε. 105. Πάμε. 106. 107. Πάμε λίγο. 108. 109. Πάμε. 110. Πάμε. 11. 112. Πάμε. 113. Πάμε. 114. Πάμε. 115. Να μην στο τόπο. 115. Πάμε, άλλα 35 βγαίνουν. Τίποτα δεν είναι. Τα έφερε. Βγαίνουν 35, πάμε. 116. 117. 118. 119. 120. Πάμε. Πάρε άλλα 10. Πάρε. 121. 122. 123. Πάμε. 124. Δεν είναι τίποτα, πάμε. 125. Πάμε Γιάννη. Πάμε, πάμε. Πάμε, έλα τώρα. 126. Έλα, δεν πειράζει. Πάμε. 127. 128. Πάμε, ρε. 129. Πάμε. 130. Πάμε άλλα 20, πάμε. Πάμε, άσε, μην είσαι μια δες μου. 20, πάμε. Πάμε λίγο. 30 είναι. Πάμε. 131. 132. 133. Unbroken. 134. Πάμε. 135.
Πάμε, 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 πάμε. 139, 140, πάμε λίγο. 141, 10 δευτερόλεπτα. 42, 43, πάμε. 44, 45, πάμε. Πάμε άλλο ένα. 46. Stop. Πατάω, stop.